హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎంఎల్ అప్డేట్స్. ఈ వీడియోలో ఇప్పుడు మనకి బ్రేకింగ్ న్యూస్ అనమాట. సో రాష్ట్రంలో భారీ వర్షాలు అయితే ఉన్నాయి. 24 గంటల పాటు అతి భారీ వర్షాలు అయితే ఉన్నాయని చెప్పి మనకు వెదర్ రిపోర్ట్ అయితే వచ్చింది. పూర్తి వివరాలు మీకు ఎక్స్ప్లెయిన్ చేస్తాను. టాపిక్లోకి వెళ్ళిపోదాం. ఏపీలో పలు చోట్ల వర్షాలు, వైజాగ్లో మేఘాలు కనువిందు వీడియో. సో మొత్తం మేము చూసుకున్నట్లయితే ఏపీలో పలు ప్రాంతాల్లో వర్షాలు కురుస్తున్నాయి. ఉత్తరాంధ్రలో కొన్ని చోట్ల, ఉభయ గోదావరి, కర్నూలు, కడప జిల్లాల్లో మోస్తారు వర్షాలు పడింది. విశాఖపట్నంలో మేఘాలు దట్టంగా అలుముకొని ఉరుములు మెరుపుతో కూడిన వర్షం కురిసింది. వైజాగ్లో మేఘాలు దట్టంగా అమ్ముకున్న దృశ్యాలు కనువిందు చేశాయి. సో మొత్తం మేము చూసుకున్నట్లయితే అటు రాజమహేంద్రవరంతో పాటు కోనసీమ వ్యాప్తంగా కుండపోత వర్షాలు కురుస్తున్నాయి. అనకాపల్లి, మారేడుమిల్లి, అడ్డతీగల, కొయ్యూరు ప్రాంతాల్లో వర్షం ప్రభావంతో విద్యుత్ సరఫరా నిలిపేశారు. కర్నూలు జిల్లాలోని హర్వి మండలాల్లో భారీ వర్షం కురిసింది. వాగులు వంకలతో పలు చోట్ల రాకపోకల అంతరాయం కలిగినాయి. సో 24 గంటల పాటు ఇదే పరిస్థితి కొనసాగుతుందని చెప్పేసి మనకి వెదర్ రిపోర్ట్ అయితే ఇవ్వడం జరిగింది. సో 24 గంటల పాటు ఏపీలో భారీ వర్షాలు అయితే ఉన్నాయి. ప్రజలందరూ కూడా అప్రమత్తంగా ఉండండి. అలాగే ఒక లైక్ చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి.